వెల్కమ్ టు విఎల్ కంప్యూటర్స్. హాయ్ ఫ్రెండ్స్, తెనాలి విఎల్ కంప్యూటర్స్లో కలర్ ప్రింట్ బ్యాక్ అండ్ బ్యాక్ కేవలం ₹6 ఇవ్వడం జరుగుతుంది బల్క్ ఆర్డర్స్ పైన. అదేవిధంగా బ్లాక్ అండ్ వైట్ ప్రింట్స్ కూడా స్టూడెంట్స్ కోసం ప్రత్యేకమైనటువంటి ఆఫర్ను మనం ఇంట్రడ్యూస్ చేయడం జరిగింది. కేవలం ₹1 మాత్రమే మనం ఫ్రంట్ అండ్ బ్యాక్ బ్లాక్ అండ్ వైట్ ప్రింట్స్, హై క్వాలిటీ ప్రింట్స్ ఇవ్వడం జరుగుతుంది. క్వాలిటీలో ఏమాత్రం కాంప్రమైజ్ అయ్యే ప్రసక్తి లేదండి. మన దగ్గర ఉన్న ప్రింట్ క్వాలిటీ మీరు ఎక్కడైనా కంపేర్ చేసుకోవచ్చు. మనకన్నా బెటర్ క్వాలిటీ ఎవరిచ్చినా కానీ మీ ఆర్డర్ అనేది ఫ్రీగా చేయడం జరుగుతుంది. సో ఒకసారి మీరు మా షాప్ని విజిట్ చేసి మా క్వాలిటీ వెరిఫై చేసుకొని మేము ఇచ్చేటువంటి ఆఫర్స్ కూడా మీరు క్లెయిమ్ చేసుకోవచ్చు. అదేవిధంగా మన దగ్గర లేజర్ ప్రింటర్తో మాత్రమే కలర్ ఇష్టం జరుగుతుందండి. అవి కూడా హై క్వాలిటీ ప్రొడక్ట్ మిషన్లో మన దగ్గర అవైలబిలిటీ ఉన్నాయి. తెనాల్లోనే ఫస్ట్ టైం మనం ఈ క్వాలిటీ ఇవ్వడం జరుగుతుంది. సో మీరు ఎక్కడైనా సరే తెనాల్లో కంపేర్ చేసి మనకన్నా బెటర్ క్వాలిటీ ఎవరిని ఇస్తున్నారంటే ఒకసారి వెరిఫై చేయండి. ప్లీజ్ విజిట్ విఎల్ కంప్యూటర్స్. థ్యాంక్ యూ.